ভাইসাবরে কইয়ার, ইলা যুদি উদ্দেশ্য আছলো, তে হুরু থাকতে অত মায়া করি ফালিতায় না আছলায়, কুলাটি মারি ধরি মারিলিতায় আছলায়। জি অইছে মেস্তরি? সিমেন্ট লাগবো নি আর? জি না, জি না, আজকে আর লাগতো না। অইবো না নি? অইবো, অইবো। সিমেন্ট যেতা লাগে আমারে কইও, হ্যাঁ? আর একটু বালা করি করো কাম। আর তো পয়সাও ভাইয়ে পাঠার না, কিতা করের আমি কিছু বুঝতাম পারছি না, অত ইতার খবর সবর নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। করামত ভাই নি? আছইন নি বালা আপনে? ইয়া আল্লাহ, কিতা খবর কইন? কিতা খবর? আখতা বিখতা বুঝি আপনার বাড়িত? জি অয়, অউ আপনার লাগি থুড়া কাম আছিল ভাই। কিতা? অউ আমার থুড়া বিচার এখান আছিল। আমি আর চিন্তাত। ঘরো অখন কাম লাগাইছি। অউ এখন পুরা করতাম। আমি তো সময় পাই না বাইরে কুনুবায় যাইবার। ওরে ভাই, আপনার তো ভাই লন্ডন থাকিয়া টেকা দিছিল করিও তো ঘর বানাইলারায়। আর মাতাইও না, মাতাইও না। হ্যাঁ? আজকে 2 মাস। অউ 3 মাস ভরিয়া আছে। আর লন্ডন মারাইও না, লন্ডন মারাইও না। আজকে প্রায় 2 মাস, অউ 3 মাস ভরি গেছে। কুনু টেকা নাই, ফোন নাই, ফোনও নাই। বুঝাইছো নি? বুঝ ভাইয়া। ইতা তাইন না কিতা, ইতা তো নিজেও আমার ফুয়ারে লইয়া কাজ কারবার করিয়া বানাইয়ার, খালি তাইন যে তাঁতে অই যান নি কুনু। ইতা কিতা মাতো? 3 মাস থাকি কুনু টেকা দেওয়া নাই, আমি চলতাম পারি না নি। আর তাইন ভাই দিলে দেখো টেকা, না দিলে নাই, আমার লাগতো নায়। ইতা তো, আর 3 মাস থাকি কুনু, 2 মাস, আরো 3 মাস ভরি গেছে, কুনু খবর নাই। পাইবা রে বা, আচ্ছা, বিচারা দেবা, ততখান অইছে, আশা রাখউক্কা, ইনশাল্লাহ বেটা, আইলে তো পাইবায়। বিচারায় খালি দিলে যেতা কিতা মাত মাতলায় রে অউ। আমার বিজনেস আছে, আমি কারবার করিয়ার, আমি হকলতা করিয়ার, আমি মানে তান টেকায় আমার অত অই যার নি। ইতা কিতা মাতো? আচ্ছা, ইতা মাত ছাড়ো। তুমি কিতা লাগি আইছো কও আমারে? ও, আমি আইছি আপনার গেছে, অউ দগনগার মানষর লগে আমার এখান বিচার দেবা ভাই। আচ্ছা, হুনো চাই। আপনে লাগবো কিন্তু। ওই করামত। হ্যাঁ। তুই তো মাততে পারছ না তোর বাড়িত আনতে আনি। তোর বিচার অউ মাসো এখান, অউ 6 মাসে এখান, 2 মাসে এখান। ইতা কিতা? কিতা বে? দগনগার মানষরে তোর দরবার লাগছে। তোর ফটো বাই the, বাড়িয়ে যাইতে তারারে পাইতে, আইতে তারারে পাইতে, তারে তোর দরবার লাগিত লাগে। আগে আবার তোর দরবার ভাঙি দিলাম। তুই মারিলিছত রে, মারিলিছত। আই পারতাম না। না রে ভাই, হুনো এখান মাত। হ্যাঁ। অউ যাইতেউ তারা আন্দাজি কষাকষি করইন বা আমার লাগিয়া, বুঝছইন না নি? আর ইতা বড় যন্ত্রণা দিলা রে বা ভাই। আচ্ছা, করামত। হ্যাঁ। অউ হুরুবালা স্কুলো যাইতে সময়, অউ ওলা তুমি বেতাল করতে। অউ ওলা বেতাল, আচ্ছা, হুনছাইন? আমরা হুরুবালা স্কুলো পড়াশোনা করছি। এখন তোমার দরবার কথা পাইছিলি নি? না, না। তো ইতা শেষ অয় না কিতলে, বুড়া অইছে, তারপর দরবার করতে। হুন রে ভাই, যে তোমার সব এক কইলাম, কিন্তু ফিরিয়া মানষে আমারে চলি যায়। বুঝলি? অউ ফোন পায় যাইতে সময় অউ আন্দাজি তা জুকাই দেবা। তুই লেঙ্গুলা রস, তোর লড়াই আমার তখন মানছে। পারতাম না তো বিচার দিতাম, কত বিচার করি এলাম তোর। আচ্ছা, শেষমেশ অখানতা দেখিলাও রে ভাই। লাস্ট ফিনিশিং গো, আচ্ছা, এরপরে না তা হরো করবা। তাইন ওরা বালা মানুষ। তোর বলে স্কুলে যাইবার সময় আমি আগে তুই করে, করে মাঝে মারিতে তুই। ওইটা একটা বুঝতাম আছিল না রে ভাই, তো এখন তো নাই, গেছে গিয়া বা। এখন তো বাদ দিলাইতে। ফুয়া ফুড়ি বিয়া দিয়া আছত। আমিও ফুড়ি বিয়া দিয়া আছি। আমি তো বাদ দিলাইছি শেষ। এখন আমরা মুরব্বি, মুরব্বি কথা থাকতে। তুই মাঝে বিচার করতে, তুই না তোর বিচার আমি করতাম। আমি ফিরিয়াও আপনারে ভাই, তা লাগি আমার তুই হুরু মানতে আপনার আমার লগ না নিবা। এক লগে আমরা স্কুল পড়ছি, আইছি গেছি, খেলাধুলা খেলাইছি। ও ফিরিয়া আপনার তার ভাই। আচ্ছা। আর আপনার বলে আমার বল। বিচার কোন দিন, বিচার কোন দিন? বিচার ধরো 2-3 দিন বাদে। যাও, ও লাস্ট বিচার। আমি আর তোমার বিচার হইতে পারতাম না। আচ্ছা, ও দেখা, আচ্ছা, হইব। আমার আরো টেনশন, গরম আখিলে ফুরাইতাম। ওরে ভাই, তোমারে আল্লাহ দিছইন। ও। আর ইখান কইস না, ভাইয়ে দিছে কইস না। ভাইয়ে কত টাকা দিলিছে আমারে? আমি নিজে ইনকাম করি, আমি রুজি করি আর। দেখো, চাই দিছে। আও, যাও, যাও। আচ্ছা, তে আর আই, আসসালামু আলাইকুম। আই। যাইমু, চেষ্টা করমু। ও, চেষ্টা করবা। হ্যাঁ, কয়টা উঠায়, কয়টা উঠায়? ধরো এক নয় 10টায়। যাও, যাও। হায় রে, হায় রে, বুড়া অইয়া আছে, আমার দরবার বাদ দে না। উত্তরকার মাঝে খালি বেজাল, খালি বেজাল। ও মতে বেটা বাড়ি যায়, খালি দরবার করে। খালি দরবার করে। দেখরায়, 60 টেকা দিল ভাইয়ে। আর আমার খবর কিতা, 2 মাস ধরি টেকা দেন না। আর এখন খবর কিতা হি? হ্যাঁ। আসসালামু আলাইকুম, কেমন আছানি? কিতা উদয় বকি বকি আও, কিছু বুঝলাম না। হুন রে বাবা, আইয়ার অতা বকি বকিয়া। গেছলাম এক কামে মুসুবিরদার গেছে। যে ঘর বানার, ঘর তো বানার, দিছে ভাইয়ে টেকা, আর বেটায় বকর কিতা, ভাইয়ে বুলে টেকা দেন না, দুনিয়াইটা যাইতা, এখান আর কিতা বুঝতায়। অত বড় ঘর, ভাইয়ে দিল টেকা, মনে কয় 2 মাস থাকিয়া এখন আর টেকা দেন না, এখন আর ভাইনার নাম নাই। মুসুবিরদাও কম শিয়ান নায় মানুষ। ইটা তো আমরা তো দেখলাম, তুমি জানো তো সারা দেখলায়, তান আর কিতা আসলো, কিচ্ছু নাই। ও ভাই ওগু লন্ডন যাবায়, দোকান দাকানো খুললা, তো বাড়ির কাম কিতাত বাম্পার করি কররা। ও মনে কয় ভাই ওগে মনে কয় এখন 2 মাস টেকা উকা মনে কয় দেন না, সুবিধা অসুবিধা তো সবর থাকে। ও এখন তার শরীলো আগুন লাগি গেছে, এখন আর শিকার আইতরা না দেন ভাইয়ে টেকা এগু দিছে করি, এখন ইটা সব তান টেকা। যেটা আইতরা মানুষর, ইটা আপনার টাইম না, ইটা বউত টাইম গপ কররা, ইটা আমরা হুনিয়ার। তাইন যেন কইতরা, ইটা ও আমার, আমি ব্যবসা করিয়ার, ব্যবসা করি আমি ওটা করিয়ার। তান তো ভাঙ্গা বাড়ি অখন আবার অইলো নে, ভাই ওদি লন্ডন যাইতো না। আবার এখনো তো ভাঙ্গা বাড়ি আবো আছে। আর এখন কইতরা ইটা ভাইয়ে দে না। ইটা তান ব্যবসা করি ইটা টেকা তোমার যে ঘর বাড়ি বানাইতরা। আচ্ছা বা, চাচা কও চাইন। ও যেন তাইন যেন যে তাদি টেকা দি ব্যবসা উবসা কররা বা ঘর বাড়ি বানাইতরা, ইটা টেকা কানো পাইলা? আর ও যেন তাইন যে বাড়িত থাকইন বর্তমানে, ও বাড়িখানো খালি অবস্থা গিয়া দেখিও। আর কইতরা ইটা ভাইর টেকা কিতা, আমি ব্যবসা করি বানাইছি। তা আপনার টাইম নাই, তা ওলা আছে আর কয়েক মাসর টাইম কইছইন। হুনিয়ার আমরা। দেখা যাক, বাদে কিতা অয় এমনও, ভাই তো বাড়িত আইবো, আইজ না কাইলে না এমনও আইবো। হুন রে বাবা, আইজ 10-12 বছর ধরিয়া ভাইয়ে একেবারে মুখ দেখের নায়। ইটা তো বেটা আরো খুশ অইতো আছিল। বেটায় লম্বা লম্বা মাতের, বেটায় বুলে ইটা করের। যা রে বাবা, তুই তোর পথে তে আর, হ্যাঁ। মুসব্বির আলীয়ে যে মাত মাতের, ইতা বুঝ পাইয়ার না কুনটা। তা করে বালা হতো ভাই, এই ফেঙ্গা লাগতো পারে। বহুত বড় ফেঙ্গা লাগতে পারে। ইতা মাতিস না, ইতা মাতিস না, মাতিস, মাতিস না। যা। আচ্ছা তে, তুমি এক কাম করো, আমি যাই আর বাড়িত, আমার তো দোকানো যাওয়া লাগে। সুন্দর করো। আর মাল কিতা একটা লাগে কইও। আমার জলদি করো রে বা, পার অইতাম, ভাঙ্গা বাড়ি গান রইতে বুঝা লাগি আছে। হ্যাঁ। আই গিয়া আমি। এ বেটা আর বিচারে খান লইয়া আইছে। আর মানষর জ্বালা কিতা জানতাম। খালি জেগে দে, খালি কই, "ভাইয়ে টেকা দে, ভাইয়ে টেকা দে", এর নাম লাগি গেছে। তাইন বিদেশ গিয়া কত টেকা দিলাইছইন? যাইবার সময় জাগা জুগা বেচিয়া টেকা দিছি। কত দিলাইছইন? তাইন যে বিদেশ গেছইন, জাগা বেচি টেকা দিছে, আমারও বাট আছে। খালি মানষর এক গপ, ভাইয়ে দিলা টেকা। নিজে যে কাজ কারবার করিয়া দোকান দাম করে বাপ, আমার বাপ পুয়া বেরিয়ে এটা দেখা না। হায় রে মানুষ, আই গিয়া মানষর মাত শুনি আমার লাভ নাই। যাই ভাই, যাই। আয় রে বো, আইয়ার। হে? রমজান ভাই। ও রমজান ভাই, উবা চাইন, উবা চাইন। ইয়া আল্লাহ, আল্লাহ। তুমি ও বারা না কিতা? আরে, জসিম নি? ইয়া আল্লাহ, তুমি অখন আইরায় নি? ওই, বালা আছো? ইয়া মালিক রে ভাই, বহুত দিন আইলা বাড়িত নানি? আইজ তো 10-12 বছর বাড়িত আইলা। ওই, ওই। ইয়া, বালা আছোস নি? ওই, ওই, বালা ভাই, বালা, পুরা বালা। কিতা বে, আমরার বাড়ি বায় যাস নি, বাড়ির খবর সবর কিতা, বালা আছে তো? ও দেখছি তো, তোর ভাই বাড়িত বাক্কা কাম উম করাইতরা, মেস্তুরি উস্তুরি দিয়া। অবশ্য মোটামুটি ঠিক আছে, কাম চলের। আও, দোকানো কিচ্ছু খাইয়া যাইবা? না, অখন না। আরে ভাই, লন্ডন থাকি আইছো? আইমু, আইমু, শুন, আইমু। আর তোর বেটা চেহারা দেখি বদলি গেছে। ইতা মাতিয়া লাভ নাই, ইতা বিশাল পেরেশানি তো। ইতা গাঁও ইখান দেখা যায় বদলা বদলা লাগে। ইতা তো 10-12 বছর তো বদলিবো না নি। গাড়ি এখান লইয়া আইতে হাঁটি হাঁটি আরে। আরে ভাই, কত গাড়ি চড়তে চড়তে, গাড়ি কিতা চড়তে, বুড়া লাগি গেছে, কইলাম দেখি, আটি আটি যাই, নিজর গাঁওর রাস্তাঘাট ওটা দেখমু, খেত বেত ওটা দেখিয়া যাইমু। আর তুই সন্ধ্যা পরে আইস, বুঝছস নি? আচ্ছা, আচ্ছা, আইমু যা। বহুত দিন পরে আইমু, আইমু, আইমু যা। খরা দিন যাইতাম, কিছু আনছত নি আমার লগে? বহুত আনছি, তুই না আইস, তুই খালি আইস, যা। ঠিক আছে, তে যাই, হ্যাঁ? আচ্ছা, হ্যাঁ, হ্যাঁ। হায় রে, হায় রে, পাক্কা অবস্থা মানুষটা বাড়িত আইলো। যাউক, তবু বালা। আমি বিয়ালে আইমু, আমার কিতা আনছত আমার বাগর রাখিস, বুঝছত নি? শিওর আইমু, আমি মিস করতাম নায়। আব্বা, হ্যাঁ। হরুসা বাড়িত আইছইন। কোন বেলা আইছে? ও এখন আইছইন। হ্যাঁ? ও এখন আইছইন। হে আখতা আইলো নি? আইজ প্রায় 2-3 মাস তাই কোনো ফোন নাই, কিছু নাই। আর আখতা বাড়িত আইলো নি, আনা কইয়া। ও আখতা আইছইন। তে চলো, আমি যাই আর বাড়িত। মেজার, তে আমি যাই বাড়িত, আমার ভাই আইছে। আচ্ছা, যাও, যাও, যাও। আর দিও করিও, ও বাকি মাল করিও দিও না। ঠিক আছে। যো আইবো কিছু মাল তো কালাম। বাকি দিও না কইও, দাদা কইছে নি পয়সা নগদ দিতায়। আর আগর ব্যালেন্স ওখান কইও দিতা কিছু, বুঝছো নি? ঠিক আছে, ঠিক আছে, যাও। আর আমি যাই গিয়া, তুই খেয়াল রাখিও। আর আমি যদি আইতাম পারি না, তে দোকান বন্ধ করিয়া যাইও ভাই, হ্যাঁ? বাকি সব দিও না। ঠিক আছে, যাও। আর ইগু আখতা আইছে, 2-3 মাস থেকে কোনো খবর নাই, কোনো টেকা টুকা দেওয়া নাই, কিছু নাই, হঠাৎ করিয়া আইছে, বুঝছো নি? আচ্ছা, যাও। জানি কিতা লাগি আইলো। ঠিক আছে। হ্যাঁ? ঠিক আছে, ঠিক আছে। আমি যাই, হ্যাঁ? হ্যাঁ। হ্যাঁ। চল যাই। আখতা যাই, আয়, আমার লগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কুন বালা আইলে তুই? ও এক 10 মিনিট অর। আপনে কই আছলা? দোকানো আছলাম। আমি তো বিদেশ থাকা অবস্থায় কইছইন দোকান খুলছইন। মাশাআল্লাহ, চলের তো বালা। ও চলের, চলের। বাকি সিকি একটু বেজায় গিয়া। আর তুই না আখতা আইলে, কুনু ফোন নাই, কিচ্ছু নাই, 2-2.5 মাস তাই ফোন করে না, কিচ্ছু না। আখতা বুঝি আই গেলে বাড়িত, কুনু খাওয়া নাই, কিচ্ছু নাই। ও ফোন ওটার লাগি করছি না, ইনো তুরা একটা অসুবিধার মাঝে আছলাম। ও 12-13 বছরে ও যাইয়ার বাড়িত, কইলাম আর ইখান আর কইয়া কিতা করতাম, আমি ও টিকেটর ব্যবস্থা করিয়া, আর টিকেট ওইতো আছিল আরো পরে, আর কুনু কারণে মাশাআল্লাহ অই গেছে ফটাফট, আর ও তো আই গেলাম। আর ভাতিজা আইগো খানো, ভাতিজা আপনার খবরে গেল, আমি কইলাম, "যা ভাই সাহেব রে আনগি।" ও না, আমি আইয়ার তার ফটো কই টেকা পাইতাম, ইটা খালি বাকি নানি কারবারও। জি অয়। তো কইলাম, "বাড়ি হামাইয়া পয়সা কিন্তু লইয়া আইও।" আচ্ছা, আর আইছো তো ভালা অইছে। ঘর দেখছি মাশাআল্লাহ, খুব সুন্দর ঘর বানাইতরা। ঘর বানাইয়ার, বানাইয়ার। বাপ পুয়া মিলিয়া খুব সুন্দর ঘর বানাইয়ার। আমি আইছি তো বহুত দিনে, থুড়া দেখি আই, জসিম উসিম তারে পাইনি। যাও, যাও, জি, আচ্ছা। যাও। জি, আচ্ছা, আও কি যাও। জি, আচ্ছা, যাও। আসসালামু আলাইকুম। দেখো, বাড়িত আর 2-2.5 মাস কুনু ফোন নাই, কিচ্ছু নাই। আখতা আইওর বাড়ি। হে বুঝি আমারে আখতার। হে বুঝি তা কিতা আখতা আইলে বুঝি বালা বুঝি। পয়সা কড়ি দেওয়া নাই, কিচ্ছু নাই। আইয়া একবার ঘর সব দেখিয়া আসে নাই। আচ্ছা, আইছি না কুয়া, বাড়ি ঘর বানা কুয়া। বুঝি করছইন তো। আমি কিতা করতাম? আই। দোকান টাকান থুই আইছি, গিয়া কিতা করের? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও, আইলে কুন সময়? ও, কালকে আইছি। ভালা আছইন আপনে? আইছো তো ভালা ভালি। জি অয়, জি অয়, জি অয়। বাক্কা কয় বছর বাড়িত আইলায়? জি অয়, প্রায় 12 বছরে আইছি বাড়িত। আইছো ভালা ভালি না নি? জি অয়, ভালা আইছি। আচ্ছা, যাক, মাশাআল্লাহ। কেমন দিন লাগি আইছো? প্রায় 10-12 বছর তো বিদেশ থাকলাম। এখন মনে মনে মানে মনস্থ করি আইছি, বিদেশ আর যাইতাম না, বাড়িত অনো কিচ্ছু করতাম। আপনারে পাইলাইছি ভালা, মনে মনে তুকাইয়ার। কিতা অইছে? মাত অইলো গিয়া, আমি তো বড় ভাইসাবর লগে মাততা পারতাম না, বুঝছইন নি? আপনে তান লগে চলাফিরা করতরা, ও আপনে থুড়া তান লগে মাতবা। এখন তো আমার মনে মনে আর বিদেশ যাইতাম না। তে ওবায়দি কুনুবায় যুদি তান কইনা উইনা একটা চাইয়া বিয়া শাদি এখান করিলিলাম। আর ভাইসাবে তো মাশাআল্লাহ পয়সা কড়ি পাঠাইছলাম করি, খুব সুন্দর ঘর বানাইতরা, বিল্ডিং বানাইতরা। আর ইবাজু তো ঘরও আগুয়াই গেছে। ভাইসাবে তো দোকান এখানও দিছইন, আর ইখান তো মাশাআল্লাহ চলের ভালা আমরার। ও দুইও ভাইয়ে মিলিমিশি চালাইমু, আর নিজেও থাকলাম। তে আপনেও মাতবা তান লগে। আচ্ছা, যাইয়ার আমি ওবায়। ভাই, তুমার ভাইরে পাইলে মাতিমু আমি, তুমার মা তো ওরে বা, ওখানতা মাতিও রে। আচ্ছা, যাও। আচ্ছা, আচ্ছা, ঠিক আছে, রাখো। ও ডাকু ভাই, ডাকু ভাই। করামত মিয়া নি, আর কুন বিপদ লইয়া আইছো নি? হ্যাঁ? তুমারে পারতাম না রে বা। ও ডাকু ভাই। ও আমি বল আইয়ার, যাইতাম ভাই দিয়া, আপনার ভাইগুরে পাইলাম কুনু পথো, থুড়া এক মাত এখান আপনার লাগি আর কি। কিতা মাথা পাইছে নি? ওরে বা, থুড়া মাত আছে, আপনার মাত রে বা, আমার না। আমি যাইতাম দোকানো। আচ্ছা, যাই ভাই, আও না, বই। হায় রে, হায় ভাই, আও। কিতা আর মাথা পাইল নি? আচ্ছা, যাক, পরে বা, বউক্কা। হ্যাঁ? যা দিয়ে শুনতে মাত। বও, স্যার, আমি যাইতাম দোকানো। আচ্ছা, বও। আমি দোকানো ম্যানেজার থুইয়া আইছি, বুঝছো নি? বও, বও। কিতা মাত? মাত অইলো গিয়া ওখানো। বড় উয়ামা অইছে দেখিয়া ভাই ওগু আপনার। বাক্কা কয়েক বছরে বাড়িত আইছে আপনার ছোট ভাই ওগু। আর আমার লাগি থুড়া এক মাত এখান মাতিছে আর কি। তারও তো বয়স অইগেছে না নি বা, 10-12 বছর বিদেশ রইছে। আর এখন যে সময় বাড়িত আইছে, তারও তো আপনে গার্জেন হিসাবে, বড় ভাই হিসাবে একটা দায়িত্ব আছে। বিয়া শাদির এক ব্যাপার এগু আছে, ওটা মাত থুড়া কিছু মাতিছে আমার লাগি আর কি। কিতা কইছে? ও মাতু মাতিছে আর কি, এখন আর বিদেশ যাইতো না হে, দেশো থাকতো, আর দুই ভাইয়ে দোকানদারি চালাইবায়, আর ও বিয়ার এক মাত এখান, তারে বিয়া এখান দিয়া দিতায়, বুঝছইন না নি? ও মাতু, অন্য কুনু মাত নাই। বিদেশ থাকি আইলো, আইজু আইলো, আবো রাইত অইলো না, আর মাঝে রাইবার দইলিছে নি, কত টেকা রুজি করছে, তারে বিয়া দিতাম, হ্যাঁ? কত টেকা রুজি করছে, আমারে কত টেকা দিলাইছে, যাইবার সময় যেটা সম্পদ বেচিয়া দিছি, ও টেকা কুনু বাদে পাঠাইছি নি? না দেখিলাইছো না, বিল্ডিং এখান বানাইয়া, দোকান এখান দিলাইছি, এমন অইছে তার পয়সা দিলাইছি নি? ইটা তো আমরা বাপ পুয়া রুজি করছি, ঘর এখান বানাইয়ার। এখন তার বিয়ার কাম পাইলে আইতেউ। এক কাম করিও, তারে যুদি পাও, তে কইও, বিয়া করতে 100 বার করউক না, ঘর তো বানাউক। আমি যাইমু কি নয়া বাড়ি, তারও বাড়ি ওখানে তার বানাউক, বাড়ি ঘর বানাইয়া বিয়া শাদি করউক, আমার কুনু আপত্তি নাই। বুঝছো নি? যাও, তারে কইও, যাও। আচ্ছা, আচ্ছা, আই, যাও, ভাই। যাও, কইও। ও, আচ্ছা, কইমু, আচ্ছা। তারে পাইলে কইও, ভালা বুঝাইয়া কইও। আচ্ছা। হ্যাঁ। দেখো, ও বিদেশ থাকি আইয়াও বুঝা যার আর হারিলাইছে, আবো আবার একদিন অইলো না। আর তার বিয়ার কামে পাইলিছে, মানুষ আইবার ধরের, বুঝা যার সারা টেকা আমারে পাঠাইয়া দিলাইছে। ওখান কইও বেটারে বুঝাইয়া। দেখি, এটা আমি দোকানো নিকে কিতা করে আল্লায় জানইন। ইনো কয়ে স্যার, ওর তো ওগুন হগরো যাইতো। পুয়াইগু পথ লামি গেল। কিতা করলো? কিতা অইছে ভাইসাব? খালি বকাবকি কথা। না, রোড ওগুন। ও। হগরো যাইতো। আর কি অইছে? আর কিতা? দেশা ঠেলা আলা ঘুরে দি ফাটাই দিলে কোন ও বাড়ি? তোনো কামর সাইডো গেলে কি? কামো লাগি গেল ওগুন। কানো গেছলি? আমিও থুড়া জসিম উসিম তার লগে কইলাম মিলিয়া দেখি আই। বাক্কা কয় বছর তো আইছি আর তারার লগেও দেখা সাক্ষাৎ অইছে না। পথো পাইছলাম একবার মাতছি। ও কইলাম তে গাঁও ঘরো কিছু মানষর লগে মিলিয়া দেখি আই গিয়া। আর যাইতে কুন দিন? অত প্রায় 10-12 বছর রইলাম ভাইসাব, আর ইতা বুড়া লাগি গেছে, ইতা বড় কষ্ট, বুঝছইন নি? আর এখন আমি মনে মনে এক ভাবিছি আরি, এখন তো আল্লার হুকুম অইলে আমরার দোকানও এখান আছে, আর দুইওজনে মিলিমিশি ওখান চালাইলাম, আর তো নয়া বাড়িও বানাইতরা, আর দুইওজনে বানাইয়া আর মিলিয়া অউ বাড়ি ঘরো রইলাম, আর মনে করউক্কা আর বিদেশ বাদ দেই যাওয়া। আর আপনারও তো বয়স অইগেছে, সুবিধা অসুবিধা আপনারেও চাবাচিতা করলাম। ঘর তো বানাইয়ার ঠিক আছে, ঘর তো আরেকখান বানাইবার দরকার না নি? আচ্ছা অইবো, যাও ঘরো যাও। যাও আরি ঘরো, কিতা করতায়? না, আমি থুড়া বাড়ি ওখান দেখি আই, কাম কাজ যেন করাইতরা। আচ্ছা, যাও, যাও। গিয়া দেখি আই মেস্তুরি অকলে কিতা করতরা। যাও। আচ্ছা, বুঝো। তখন আমি বিদেশ যাইতে না, আচ্ছা, হুনো চাই। তখন আমি ঘর বাড়ি বানাইয়ার দোকান এখান দিছি, এ ওটা দি খাইতে আর আবার পাঠার মানুষ বিয়াত। মারি দিছে, আর তো বিপদো ফালাইছি। যাক, তা মনে করউক। ইগু আয় না কিতার লাগি। আমি যাই দোকানে দিয়া। থুড়া কাম আছে। আসসালামু আলাইকুম। আলাইকুম। কিতা বা, কান যাইতায়? না, অউ বাড়ি ওখানো কাম, মেস্তুরি তাই কাম করতরা। ভাইসাব যাইতরা গি দোকানো, আমি কইলাম, "ও বাজু দেখি আই, এরা কাম কেমন আগুয়াইলা।" ও আচ্ছা তে। আর ইয়ো গতদিন যেন আপনারে কইছলাম, মাতিছলা নি আপনে ভাইসাবর লগে? ওবা, আমি তো মাত মাতিছলাম তুমি কওয়ার বাদে। তে তাইন যেতা মাত, ইতা মাতিলা না নি, ইতা তুমার ভাইয়ার ব্যাপার। এখন যুদি আমি মাতাত যাই, তে এখন আমার উপরে আর মাত আইবো, জানি। তুমি এক কাম করো, আমি মাঝখানো ইনো বাদ অইয়া লাভ নাই। তুমি অউ যে ফজলুর রহমান যে প্রেসিডেন্ট, তুমার গাঁওর, তান কাছে মাতগু পৌঁছাই দেও। তাইন অগু আমারেও ডাকিবা, বা আমিও যাইমু এক মিলামিলি করিয়া অগু এক মাত। আমি নু কয়েক বছরে বাড়িত আইছি, তে আমি তো নামে মানষে চিনিয়ার না। তে আপনে আমার লগখানে চলউক্কা, তানর বাড়ি ওখান দেখাইয়া দিবা। প্রেসিডেন্টর বাড়ি? জি অয়। চলউক্কা তে। হুনো রে বা, যত পয়সা মাস পুরার বাদেও বেতন লইয়াও আমি ভাইসাবর অ্যাকাউন্টো পাঠাইয়া দিছি। আর এখন মানে তান মতি গতি তো দেখিয়ার আমি ঠিক না। মানে আমি আর যাইতাম কুন দিন আবো, ওই এক সপ্তাহ অইলো না আমার আওয়ার, আমারে জিগাইন যাইতাম কুন দিন। আর অত কষ্ট করিয়া ইয়ো করছি, এখন আমি তো ভাইসাব দেখিয়ার বদলাইল বদলাইল লাগইন। কিন্তু এখন আমার ইখানতা আপনেও থাকিয়া আর প্রেসিডেন্ট অনো, আমার ওখানতা আপনারা দেখিয়া দেখউক্কা রে বা। আমি তো যাইতাম পারলাম এক বায় দিয়া, আমারে তো আরেক বেলা চালাই দিলে। তে আর চলো আর, আচ্ছা। আও রে বা, আও, আও। আমি যাই গি মিলাই। আমার ওখানতা মিলাইয়া দেও রে বা। ও দেখো রে বা, আমি তো আমার ভাইরে কুনুদিন পর মনে করছি না। আমার আতো মাস পুরার বাদে পয়সা আওয়ার বাদেও আমি কইছি আমার ভাই একটা কামো লাগাইবা, পাঠাইয়া দিলা। ও ওলা প্রত্যেক মাসো পাঠাই দিছি। এখন তো আমার ভাইয়ে দেখা যার খালি মানে বদলাইল বদলাইল ভাব। ওবা, ও প্রেসিডেন্ট আইছে রে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ওটা, ভালা আছইন নি? ও। ও কে চিন পাইলাম না। ও, আপনে চিনছইন না নি? না। আপনার গাঁওর ফুয়া। হাছা নি? মুসব্বির আলী হুরু ভাই। ও হো, মানুষ তো চিনা যার না, বুঝছইন নি? 11-12 বছর অইগেছে না নি? আর মানুষ তো এখন দেখার বেলায় গিয়া বদলি গেছে, মানুষ চিনা যার না। কিতা রে বা, ভালা আছো নি? জি অয়, ভালা আছি, ভালা। আচ্ছা, ভালা থাকলে অইছে। তো কিতা কামে আইছো? তান ভাই আলী এক ব্যাপার। আচ্ছা। তাইন তো চিনইন না, ও। 10-12 বছর অইয়া আইছইন তো। ও, তাইন তো ইবাটা তো চিনার কথা না। ও আমারে লগে আনছইন, আপনার বাড়ি এখান দেখাই দিতাম, বা আপনার বাড়ি দিতাম। ও, আমি তো বার অইছলাম একবার যাইতাম, আর এক বেড়ায় পাইলো, এখন কিতা অইছে দেই তো, কও চাই। ও কইবা তাইন। তাইন নি? ও। কিতা রে বা, কিতা কও, তুই কও, আমি যাইতাম একবার। আমি প্রেসিডেন্ট সাবরে কইয়ার, আমি তো প্রায় 12 বছর বিদেশ রইছি। ও, তুমি বহুত দিন রইছো বিদেশ, তুমারে এর লাগি চিনাও যার না। জি অয়, আমার বড় ভাইরে আমি প্রত্যেক মাসো, মাস পুরার পরেও আমার বেতন লইছি, লইয়াও আমার ভাইসাবর গেছে আমি পাঠাইয়া দিছি। দিয়া তো ভাইসাবে কইছইন ঘর উর বানাইতরা, তো আমি আমার মাসে মাসে দিছি পয়সা করি পাঠাইয়া। অখন আপনার আমি আইছি বাড়িত, ঘর বানাইতা কইছইন, জাগা লইছইন, টেকা দিতাম, আমি টেকা দিছি, ঘরও বানাইছইন, ঘরও দেখছি গিয়া মাশাআল্লাহ বহুত সুন্দর ঘর বানাইতরা। আর বাদে কইছইন দোকানও খুলতা, মানে এখন আর তাইন অইন্য কাজ কারবার দৌড়াদৌড়িতা পারইন না, কইলে আমার এখান দোকান খুলিলাই, এটা পয়সা দে বেশ করি মিলাইয়াও আমি দিছি দোকান খুলবার লাগিও পয়সা। পরে আপনার বিদেশর তো ডিউটি বুধবাইতরা, যে জাগাত আমার 8 ঘন্টার ডিউটি, আমার ভাইয়ে যখন কইছইন দোকান খুলতা, আমি অউ জাগাত আরো 8 ঘন্টা ফাজিল, 16 ঘন্টা ডিউটি করছি, করিয়া কইছি দোকানখান খুলিয়া থুড়া শান্তিতে থাকবা ঘরো, তো ইয়ো করছি। মনে মনে তো প্রায় 12 বছর রইছি বিদেশ, আর কতদিন বিদেশ থাকতায়? দেশো থাকতাম হিসাবে বিয়া শাদি এখান ভাইসাবে চাইয়া কইনা বেটি এগু দিলা। আরো তো দিও ভাইয়ে অনো দোকান ওখান চালাইলাম, রুজি উজি করলাম, খাইলাম। এখন ঘরও প্রায় কমপ্লিট অই যার, নিচে সাত রুম, আর যদি আমরা দুতলা করি, তে আরো সাত রুম। আর ইনো ভাইসাব আমি আর আমরার ভাতিজা এগু, মানুষও বেশি নাই। আর কত ইয়ে করবা, ওটার লগে এখন আপাতত অত পারা করিয়া লাভ নাই, ও জি। চলার বুঝ অইলে অই। আর এখন আমি অউ করামত ভাইরে কইছলাম আরি, ভাইসাবর লাগি মাতার লগে ওটা। এখন ভাইসাবে তানরে যে হিসাবে মাতছইন, কইছইন, এখন বুঝা যার মানে আমার ইনো কিচ্ছু নাই। আওয়ার 2 মাস আগে, আগ থাকি আরি আমি ভাইসাবরে কুনু পয়সা কড়ি 2 মাসর দিছি না, কারণ আমি টিকিট সিকেট করতাম বা যা জরুরতর জিনিস আছে, ওটার লাগি আমি আর তানরে টেকা দিছি না। এখন যাইতে হইতে একটা লইয়া আইতে। ও, এখন বুঝছইন নি, আমি আবার পর থাকি দেখিয়া ভাইসাবর মানে আমারে দিয়া, মানে তান ফুলা ফুলা ভাব, বুঝছইন নি? আর এখন করামত ভাইর লগে ওটা মাতিছলাম, শেয়ার করছলাম। এন বিয়া শাদির ব্যাপার তো আমি ডাইরেক্ট ভাইসাবর লগে মাততে পারতাম না। এখন ইখান মাতার পর থাকি আরো দেখি মানে আমার ভাই মানে থুড়া ফুলার ভাবটা আরো বাড়ি গেছে। এখন আমি দেখউক্কা, প্রায় 12 বছরে কম বেশ 1.5 কোটি টেকা অইবো আমি ভাইসাবরে পাঠাইছি। আর ইতা সব মানে যে ব্যাংকো পাঠাইছি, আমার ব্যাংক স্টেটমেন্টও আছে, বুঝছইন নি? এখন আপনে প্রেসিডেন্ট আমরা গাঁওর, প্লাস গাঁওরও মানুষ, আপনে আমারেও একটা সাহায্য করউক্কা, আপনে আমার ভাইসাবর লগে মাতউক্কা, মাতিয়া যেন পয়সা কড়ি তো সারাও তান আতো দিলাম, আমি তো কিচ্ছু রাখছি না, অন্ধবিশ্বাস করি আমার ভাইর উপরে ছাড়ি দিছি। এখন আপনে আমরার অউ জিনিসটা সমাধান করি দেউক্কা। আর আমার আর মানে ইচ্ছা নাই আমি আর বিদেশ যাইতাম, বুঝছইন নি? আচ্ছা, ইতার লাগি রইতো না, তুমি আর টেনশন করো না, তাইন ইলা মানুষ নায়, আমার যা জানা মতো দেখা মতো। আর আচ্ছা ঠিক আছে, আমি তার লাগি লক করমু, বুঝছইন? জি, জি। লক করিয়া তোমার এক লাইন এমনেও অইবো, বুঝছইন? হাছা তো বিদেশ অতদিন রইছো 12 বছর, এখন বাড়িয়া সারিয়া আইতা সারা জীবন রইতায় নি, বাড়িত তো দুইও ভাইয়ে মিলিয়া কাজ কারবার যেতাও করো, সুন্দরে করতায়, চলতায়, বাড়ি ঘরে রইতায়, এগু তো মাত হাছা। আর আমিও তো তোমারে ধরতাম পারি না, তুমি কিছু বদলি গেছো, বাক্কা দিন ওই, প্রায় 12 বছর রইছি তো। ইয়ার ওলা থাকো গাড়ি, বুঝছইন? আর তানে লইয়া তুমি যাও, আর আমি তো ঘর তো হিবা যাই, বা যাইতাম আসলে হিবা এখন আর যাইয়ার না। তোমার তানে বাবা যাইতে বইয়া তানে লইয়া বইয়া এক বুঝাবুঝি করিয়া, ওগু শেষ করিয়া বাদে হবা যেতা করি করমু। জি, এখন আমি আচ্ছা। ঘর থাকি যাই, যাও তো। জি, আচ্ছা। আইও কোয়া। আসসালামু আলাইকুম। আও। ও, মানুষ তুমি চিনছো না নি, বাড়ি ঘরে আসলায় না। জি। বুঝছো না নি? মানুষ দেখা ঠান্ডা, কিন্তু খুব গরম মানুষ, কিন্তু ও শুনলো না বিচার হইবায়। পাইমু না নি? আয়, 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 আয়। ঠিক আছে, আমার তো বিচারখান পাইলেও আমার আর কিচ্ছু লাগে না। পাইবায়, শুনলো না বিচার পাইবায়। যাই, দোকানো যাই। আমি তোমার গেছে আসসালামু আলাইকুম। ইয়া আল্লাহ। আসসালামু আলাইকুম। ও, আমি আইয়া তোমার গেছে, বুঝছো নি? ও, তোমারে থুড়া লক করতাম করি। ও, এখন যাইতাম আসলে একবার। হিবা যাওয়া বাদ দিয়া ভাই আইয়া। তে চলো, আমি তাহলে দোকান হইতাম। আও, আমিও যাইতাম একবার। হিবা যাওয়া বাদ দিয়া তোমার আমি ওবায় দিয়া আওয়া করতে কই আর জি, জি, চলো। শেষ করি কিতা কাম রে বাবা। ইবা কানো যাও, চলো। কানো? আমরা বাড়িতে প্রেসিডেন্ট সাবরে নু কইছইন তাইন আইতরা। ওবা, বেটায় মনে মনে না খারাপ পায় রে বো আমারে। বুঝছত না নি? ও তুই যা রে বা। না, না, আপনারে কিতা লাগি খারাপ পাইতা? চলো, কোয়া, কোয়া, ওই বা, কোয়া। এখন বেটায় কইবো, না, না, কোয়া। না, কোয়া, কোয়া। আমার, আপনে লগে কোয়া, আপনে না অইলে কিলা অইবো? কোয়া, কোয়া। প্রেসিডেন্ট আছইন তো ইনো। কওছাইন কিতা? ইতাও তোমার ভাইয়ে এক বিচার এখান দিছে, বুঝছো নি? এও যেন অতদিন বিদেশ বাড়ি রইল না নি। এ রইয়া হইতে এখন বাড়িত আইলো, বাড়িত আইয়া মনে করিলা ও হে মানে কর ইতা মানে তুমি পয়সা কড়ি ইতা বুলে তুমি করা হে যেমন দিছে হইছে না, ইতা তুড়াতুড়ি দিছে। ও ওখান কওয়ায়, ও তার মনো কিছু আঘাত আইছে মনে কয়। ও রমজান ভাই, ও বেটারে লইয়া আমার অনো গেছলো। গেছে না নি? গিয়া ওটা মাত কথা তুয়া করলো। আচ্ছা, ও আচ্ছা। তোমার লগে ইয়া লগ করার। তোমারে পাঠাই দিল, তে এখন তো বাড়িত নাই। না, তারা তো আমি তুই আইলো, তারারে পাঠাইয়া দিছি। আমি কইলাম, আমি ঘর থাকি আই, তোমরা যাও, আমি যাইতাম আসলে একবার, ইবা যাইয়ার না। ইবা যাওয়া বাদ দিলাম, আচ্ছা ঠিক আছে, তান লাগি গিয়া লগ করমু, আর তোমরা যাও, আমি আইয়ার। কইয়া আমি তারারে পাঠাই দিছি। আর আইতে সময় তারারে পাইছি, যেমন ও ভাই আইছে, হয়তো দেখি আর আইতরা তারা। পাইছি। হয়তো, হয়তো দুইজন আইছে। আইছইন নি? ওই রে, আও, আও, আও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আও। করামত মিয়া নি, চেয়ার আনো, চেয়ার আনো। চেয়ার আনো, আনিব। চেয়ার আনো। তো ইবাটা তো না আসলো ভাই, আও রে বা, তুমি ভাই, আও, আপনি যাও। ও আনো, হো, চেয়ার হন আনো, আনিয়া বও। ও বও, ও বও। ও তুমি কও, কিলা কিতা, বুঝছো না? আমারে তো অইন্য তুমি যতখান কইলায় আর, বুঝছো নি? এর মাঝে তোমার যদি সব ছাড়া দৌড়া কিছু থাকে, তো ইটা তো আর বুঝইয়া নাও, তুমি কও আর কিলা কিতা। আমি প্রেসিডেন্ট সাবরে কইয়ার, আমি তো বিদেশ গেলাম, যে সময় মানষর ভাইয়াইন্তে, ছোট ভাইয়াইন্তরে পড়াইবার সময়, অউ সময় আমি বিদেশ দিছইন আমার ভাইয়ে, গেছি পড়াশুনা বাদ দিয়া। গিয়া একটায় 12 বছর রইছি বিদেশ। রইয়া আমি ইলা যেন 8 ঘন্টার জাগাত 16 ঘন্টা ডিউটি করছি। মানে আমরার ঘর দুয়ার নাই, বিদেশ যখন গেছি আমরার ঘর দুয়ার নাই, মনে মনে যেন ঘর দুয়ার ওটা আমার ভাইরে আমি পয়সা দিমু, ঘর দুয়ার বানাইবা, আমরার বাড়িত ঘর দুয়ার নাই। মেঘ মানে মাটিত পড়বার আগে আমরার ঘরর ভিতরে পড়ে, ওলা হালতো বারইয়া গেছি বিদেশ। কিন্তু আমি তো গিয়া জানে মরিয়া আমার ভাইরে পয়সা দিছি, দিয়া কইছি আগে ঘর বাড়ি এখান বানাউক্কা। ঘর বাড়ি বানাইছি, পরে কইছইন আমারে দোকান দিতা, দোকান এখান পাইছইন। কইছি, "ঠিক আছে, দোকান ওখান ইয়ে করো, পয়সার চিন্তা করিও না, আমি আমার পয়সা পাঠাইছি।" এখন দেখা যায় বাড়িত আইয়া ইনো আমার কুচ্ছু নাই, মানে সব তাইন তান নামে করছইন, বাড়ি ইখানো কাগজ তান নামে করিলিছইন, আর দোকান ইখানোরও দেখি এগ্রিমেন্ট ইতা তানর নামে। আমার আর দেখা যায় এখন কুচ্ছু নাই। আচ্ছা নি? জি অয়, ও তো জিকাউক্কা আপনে। কিতা রে বা মুছব্বর আলী? হুরু ভাইয়ে কিতা কয় বেটা, মাত ইতা কিতা? ঠিক আছে, আর কিছু টেকা পাঠাই দিছে, দিত না কেনে? যাইবার সময় যে ভিটা বেচিয়া টেকা দিছলাম, ইগু তো মোর অর্ধেক শরিক আছে। হে তার টেকা পাঠাই দিছে, ইতা তো মোর অর্ধেকর টেকাও দিছে পাঠাইয়া। আর যদি কিছু ফাজিল টেকা টুকা দিয়া থাকে, তে এই সময় খরচ বরচ খাইলিছি, পরিবার খাইছি, খরচ, ভাই বিদেশ দিছে হিসাবে নিজে টুকটাক খরচ করছি, খাইছি, দিছে তো তুই টেকা পাঠাই। আর বহুদিন এই টেকা টুকা পাঠাই দেন না। দেখো, আমি আমার ফুয়ারে লইয়া আমি কারবারো লাগছি, লাগিয়া আমি কাজ কারবার করছি, বাক্কা কষ্ট মষ্ট করি আমি জাগা এখান লইছি, বিল্ডিং এখান উঠাইয়ার, দোকানদারি করিয়ার। এখন হে আইছে, হে তার তার রুজি করি আইছে, হে তার তার, ও আমি কইছি তোরে বাড়ি ওখান তুই নিয়া গিয়া, সারাখান নিয়া গিয়া, বাড়ি বাটা মারি দিস না, পুরান বাড়ি তুই নিয়া গিয়া, তোর তো বিল্ডিং সিল্ডিং বানা। আমি যেটা বানাইছি, ইটা তো তোর দিবা না, তুই তো বিদেশ রুজি করতে বানাস না বা। হ্যাঁ? এখন গিয়া হে তোমার, আপনার গেছে বিচার দের গিয়া। হে বুঝি আমারে পয়সা দিলাইছে, ভাই। হে আমার ইতা কুনু কিচ্ছু পায় না। বুঝছো নি কথা? ও দেখা যায় তুয়ার পয়সা কই দিছি, আমি আগে খাইছি, চলছি, ও শেষ। তার টেকা কটা আমি জমাইছি না। আর এখন আমি বাড়ি লইলিছি হিসাবে, পুরান বাড়ি সারাখান নোক। কিন্তু মোর তো বাটা আছে, আমি নিতাম না। ও বা, মুছব্বির আলী দা, তোমার ভাইয়ে তো সারা টেকাও দিল তোমারে রুজি করিয়া। তুমি দেখছো নি পয়সা কইতে? আপনার ভাইয়ে নু কইলো বা, হ্যাঁ? টেকা ওরা দিছে নি। করামত দা, তুরা দম লও, বুঝছো নি? এখন কু হে বেটা কউক যে পয়সা কত দিল না দিল, বুঝছো নি? হ্যাঁ। ও তুমি কও রে বা, কি কত দিলায় না দিলায়, কিলা কিতা তুমি তোমার কও। আমি আমার বড় ভাই সাবরে পয়সা দিতে সময় ইলা দিছি, মানে পয়সা আমার আতো আওয়ার বাদেউ দিলাইছি, আমার আতো 1 সেকেন্ড রাখছি না। ই 12 বছরে কম বেশ 1.5 কোটির উপরে দিছি। হ্যাঁ, কিতা রে বউ, কিতা কয়, হিসাব কিতাব তো তার বুঝা যায় মজবুত। ইতা মাতলে অইবো নি? ইতা আমার মাত হুনো রে বা। ইতা অইলে বিচার অইতো নায়। ইতা তুরা সবুত দেখাও। বুঝছো নি কথা? সবুত দেখাও কি আমারে কত টেকা দিছে। দিছে আমি না করিয়ার না। ইতা টেকা দিছে কইলে কিছু টেকা খরচি লইছি। আর কিছু টেকা আমার জাগার মাঝে পাইছে, গুনে খাজার ঘর দরজা বানাইয়ার। বুঝছো নি কথা? হুনো মুছব্বির দা, আগে আছলায় কিলা, আর এখন কিলা, বুঝছো নি? ও হুরু ভাই ওগু বারা যাওয়ায়, ও ঘর দুয়ার বানারায়, দোকানর ইটা বাটাও লড়ায়, কাম কররায়, হকলতাও কররায়, আর আগে আছলায় কিলা, ওখান বায় চিন্তা করি, ইতা মানষেও কিছু গসপ করইন, মাতামাতি করইন, বুঝছো নি? ইতা তো একবারে মিছা অওয়ার কথা নায়। ইতা সব জিনিস বাদ দেও, বাদ দিয়া এখন হে বেটাও বাড়ি ঘরে আইছে, বেটি এগু আনিয়া দেও, দিয়া তারে লইয়া মিলিমিশি চলা, যেলা চলা যায়, ওলা লাইনে চলো, তারেও ফালাইও না, বুঝছো নি? হেও তো এখন এক রদ অইয়া আইছে না, তোমারে দিয়া আত খালি অইয়া আইছে। আমারে রে বা আমি কইলাম আনি, আপনারা খালি এখান বুঝইন, বুঝছো নি? আপনারা দেখইন, আপনে উল্টা মাতরা, মাতিতরা। আমারে যেটা টেকা দিছে, আমি কইছি, আমার কুনু টেকা নাই তার। হেও বাড়ি ওখান নেউক, তার ঘর দরজা বানাক, আমি বাড়ি বাট নিতাম নায়। আমারে কিছু দিছিল, আমি খাইছিলাম, ও বাড়ি ওখান নেউক গিয়া। নিয়া বাড়ি ঘর বানাক, তার বিল্ডিং বানাক, বিয়া শাদী করউক। আর আমি আমার হনো থাকমু, আমি যাইমু গি হনো, সুজা মাত, আমার দোকান আর চলমু। আতা আতা চলতো কো যেলা পারে। বুঝছো নি বা? আমার করার কিছু নাই। ও বা, বউ, আচ্ছা, গুসা রাগ করিও না। একটা হুনো বা, বুঝছো নি? ইতা যেটা মাত কথা আর না নি, ইতা আমরার দ্বারা শেষ অইতো না। ইতা দুই চাইর গাঁওর মানুষ জমা বড় করিয়া, বিচার করিয়া, ও ওগুর সমাধানর একটা ব্যবস্থা নেও। অইবো। বুঝছো নি? করামত, তুমি যখন তার লগে আছো, ওই বা। কিছু মানুষ জমাইয়া, আর আগামী শুক্রবারে বড় করি বিচার এখান লাগাই, লাগাই যে পাওনি এটা তাই দিমু, আর নাইলে হেইলা কইতো কি আমারে? মাত ঠিক আছে, স্যার। ও, তাও কলা মাত। বুঝছো নি? ও মাতলা থাকক। হে যদি আমারে টেকা দিয়া থাকে 1.5 কোটি টেকা, তে আমি তার টেকা দিমু। মানষে মানুষ জমাই। বড় ভাই সাবরে কইয়ার, ই চাইর গাঁওর, পাঁচ গাঁওর মানুষ জমাইয়া, আর আমার ভাইর লগে আমি বিচার করতাম, দেশর মানুষ জমাইয়া, ইতা বিচারর আমার কাম নাই। এতে আমি, আমার ভাই সাবে যদি আমারে কুচ্ছু দিতরা না, না করতরা, ইতা তাইন করছইন, ও সব তাইন নেউক্কা গিয়া, আমি আবার যাইমুগি বিদেশ, দেশো আর থাকতাম না। বড় ভাই সাব, আপনে সারাটাও যদি নেইন গি, কিন্তু ইতা আমার দুখ আইতো না, কিন্তু আপনে ই মিছা মাত মাততা না আছলা। আপনে সবতা নেউক্কা গিয়া, আর আপনার লগে আমি বিচার করিয়া, পাঁচ গাঁওর মানুষ জমাইয়া, যেন আমি সম্পত্তির ভাগ নিতাম, আমার কুচ্ছু লাগতো না। ও আগেও আমরার কুচ্ছু আছিল না, হন থাকি যুদি আল্লায় অতখানো নিয়া এখন আপনে নিলাগি সবতা, নেউক্কা আমার তকদিরো থাকলে আমি বিদেশ আবার যাইমু, গিয়া দেখমু রুজি করতাম পারিনি। আর ও আপনে সবতা নেউক্কা, আর বাড়ি কইতরা আমি নিতামগি, বাড়ি কেনে আপনে নেউক্কা গিয়া, অউখানো আমার কুনু দাবি নাই। আচ্ছা, তুমি ও বও, বও, একদিন বও। ও হুনো। বও, বও, তুমি বও। ও হুনছো নি? বিচার করাইতাম কইছি, বেটা বিচার মানের না। হকল বিচার মানলো নে। হুরু থাকতে প্রেসিডেন্ট সাব, আমরার মা বাপ মারা গেছইন। মা বাপর জুয়াপ আমার বড় ভাইয়ে দিছইন। কত কান্দো করি লইয়া ঘুরিছইন। হুরুবালা বাজারো যখন যাইতাম, বাজারো আটাইয়া নিছইন না, কান্দো করি নিছইন, কান্দো করি আনছইন। আর অউ ভাইসাবরে আইজ মানুষ জমাইয়া, মানষর সামনে মানে বিচার দিয়া যে সম্পত্তির ভাগ নিতাম, ইতা আমি চাই না। আমার ভাইসাবে সব নেউক্কা গিয়া। আর ভাইসাবরে কইয়ার, ইলা যুদি উদ্দেশ্য আছলো, তে হুরু থাকতে অত মায়া করি ফালিতায় না আছলায়, কুড়াটি মারি ধরি মারিলিতায় আছলায়। কথা হুনো, ও ভাইয়ে যেতা কর, বুঝছো নি? তুমি আসলে ইতা ভুল কররায়, বুঝছো নি? তুমি বদলি যাও। কিওর ভুল করতাম, কিতা বলতাম রে বউ? বেটা, এটা মনে করো। একটা হুনো মুসবির দাদা, বুঝছো নি? ও ভাইয়ে যেতা কর, তুমি থুড়া বুঝো, তুমার কুনু ভাই বুঝোর কুনু গন্ডগোল আছে নি? তুমি নিজে ওরে নিজে ভাই, মাতিছে গিয়া, আপনে বুঝউক্কা থুড়া। আমার কুনু বুঝার কিছু নাই, হে তার কইছে বিচার করতো করউক। জি না, আমি আর বিচার করিয়া আমার ভাইর গেছ থাকি সম্পত্তির ভাগ আমি নিতাম চাই না। আমি আবার আমার বিদেশ যাইমু গিয়া। আর আমার ভাইরে খিয়াল রাখবা আপনারা। আর জীবনে অউ বিদেশো থাকমু, আর জীবনে ই মুখা আর অইতাম না। তে আপনারা কষ্ট দেবাইলাম, প্রেসিডেন্ট সাব আপনারেও, আর কোরামত ভাইরেও কষ্ট দেবাইলাম। অউ ইতা সম্পত্তি সব আমার ভাইর, আর অউ বাড়িও আমার ভাইর। আমি আর ওবা মুসব্বির দা, হুনো রে ও মাতখান। ভাই কত দিনে আইছার, এখন দুয়ারে যার গিয়া খবর। আমি কিতা করতাম বা? এরে। দা হুনো, দেখো মুসব্বির দা, বুঝছো নি? যুদি ইলা অইয়া থাকে, তে আল্লার গেছে একদিন আটকি যাইবায়। আমি কিতা মাতর, তুমারে কত বুঝাইতাম আমি? বুঝছো নি? ও প্রেসিডেন্ট সাব। অইছে, দেখো, হে যুদি হক থাকতো, তে বিচার বইলো নে। বিচার বইলো নে। একটা হুনো, অউ তুমার বুঝর গন্ডগোলর মাত মাতরায়। হে বেটা বিচারও বর না, তুমার ইখান আখলে দের না, তার আখলে দের হুরু অইয়া। যে গাঁও জমাইতো ভাইর শরম, গুষ্টির ইজ্জত, বাড়িত না কমতো, ইখান হে বুঝবা, তুমি বুঝবা। আরে বা, ইতা হে বেটা যতখান বুঝবা, ততখান তুমি বুঝবা। এখন আমার শুনো, হে যুদি বিচার মানে, তে অখন তো কই আমি আছি। বুঝছো নি কথা? যাউক্কা। আসলে আমি দোকানো যাইতাম। তা গেলে যাউক গিয়া। যাউক গিয়া। টেকা দিছে না 3000 ফাটাইয়া, বুঝা যার হে 1.5 কোটি দিলে, কত মিছা মাতিছে, বুঝছো নি? চলো। না বা, বুঝো তুমি। আর বুঝার কাম নাই। হ্যাঁ। বুঝছো নি, প্রেসিডেন্ট সাব? বুঝার কাম নাই। হে যুদি ইলা টিটি দিত, তে বিচার মানলো নে। অনো বুঝাইলে না তুমি তাই। তুমি যাও। ওই। ও কইলে আইলো নে, বুঝছো নি? আসসালামু আলাইকুম, ভাই। হ্যাঁ? কিতা করতে? যারা গেলি? যাইয়ার গিয়া। কইয়া। দেখো, ওটা থাকো। ভাই সাব, হুরুবালা ঈদর সময় নিজে ফাড়া লুঙ্গি ফিন্দিয়া আর আমারে নয়া লুঙ্গি ফিন্দাইলায়। আর অখন যেন আপনে বদলিলায়, ইখান এখন ইতা করতায় না আছলায়। হুরুবালা অউ সময় মারিলাইতায় আছলায়, আর নায় অউ সময় ফালাই দিতায় আছলায়, আর নায় কেউররে ফুনি দেইন যেন অলা দিলাইতায় আছলায় হুরু ভাইগুরে। কিন্তু এখন ইতা করতায় না আছলায়। বুঝছইন নি? যাও, আল্লায় তুমার বালা করে জানি, ইখানো আমি দোয়া করিয়ার। তে যাউক্কা, আল্লায় আপনার বালা করে জানি। আসসালামু আলাইকুম। আসসালামু আলাইকুম, প্রেসিডেন্ট সাব। তুমি যাইও না। জি না, জি না, যাউক্কা। ভাই, আমরা রেখে দিমু রে, ভাই, আর যাইস না। ও, দেখো, মুসব্বির আলী দা, হুশ ঠিক আনো, বুঝছো নি? আর বুঝো, ও ভাই ইগু এখন যার গিয়া রে, তুমার লাগি কিতা মাতিয়া সালাম উলাম করছে, আমরারে ভাইয়া সালাম করিয়া, ও যার গিয়া গুছা করিয়া, বুঝছো নি? তুমার হুরু ভাই রে বউ। বুঝছো নি? একদিন আটকি যাইবা, আখেরাতো আটকি যাইবা, বুঝছো নি? তুমি বুঝো আবো। জিনিসটা বালা করে চিন্তা লাগাও তুমি। ওগুরে ডাক দিয়া আনো। মুসব্বির আলী দা, ফিরাইয়া আনো তুমি রে বাবা ইগুরে। ফিরাইয়া আনো। প্রেসিডেন্ট সাব, হাছাউ, আমি মিছা মাতিছি। হাছাউ। ওই, ওই, ওই। যা তা করছি না নি, আমার ভাইর পয়সা দি করছি। মাত ঠিক আছে, এখন মাত ঠিক আছে। আমার ভাই কয়টা মাত মাতিছে, ফাউরিছে না, আমি ফাউরি লইছি, বুঝছো নি? আচ্ছা। আমার ভাইগুরে ঘুরিয়া আনতে যাও রে, যাও। ভাই, যাও, যাও। হাছাউ তুমার ভাই অত টেকা পাঠাই দিছে। আর আমি মিছা মাতি না, ভাই, ঘুরে আনো রে, ঘুরে আনো। আমার ভুল অইছে, আমার ভাই ঘুরে আনো। ও ভাই, যাইছে রে, কই আরে বউ? আও, তুমার ভাইয়ে বুঝছো নি, এখন বুঝছো নি? বুঝছো নি? আও, আও, আও। বুঝছো নি, এখন বুঝছো নি? আরে রে বাবা, মুসব্বির আলী দা। ও, আনছি, তুমার ভাই আনছি, আনছি, বুঝছো নি? আরে ভাই, আমি পয়সার লোভো পড়ি গেছলাম, বুঝছো তুমি? আমি বুঝছো নি? পয়সার লোভো পড়িয়া আমি সারা ফাউরি দিছি রে বাবা। আরে বাবা, যেটা আছে সম্পত্তি, আমরা দুই ভাই সারা জীবন খাইমু। আর আমি আমার নামে কাগজ করলাম, সব তো আমি বাটিয়া সুন্দর করি আমার ভাইর নামে দিমু। ও, সুন্দর করি। আর তুমি তাইন দেবা, তুমি তাইন না ভাই। আমার চোখ খুলছে, খুলছে না। আসলে আমার ভাই আমার হুরুবালা করে তা করছিলাম, সারাটা কই দিছে। আমার ভাই কিছু ফাউরি দিছে না, আমি কি তুরা দিনে ফাউরি দিছিলাম আমার ভাই সারা। সারা টেকা। ও, টেকায় মনে করি ফাউরি দিছিলাম। আর ভাই, জীবনে আমারে মাফ করি দে ভাই, আমি তো বড় ভাই। জি না, জি না, বহুত ভুল করছি আমি তোর লাগি, বাক্কা দুখ দিলাইছি। আমার ভাই যা কিছু করছে, আমার ভাইর টেকা দি করছি। কিন্তু এখন আমি বিশ্বাস করি, আমি যে তোমার তানরে মিছা মাতি তোমার তানর লাগি। ও, এখন মিলি দিলি, এখন করো ঘর। আর তারে বিদেশ যাইতে দিও না। না, আমার ভাই, বিদেশ বাড়িত রাখো। আমরা ঘর আছে, দোকান আছে, অয়, অয়। টেকাও কিছু নগদ আছে, আমরা কিন্তু চলমু দিও ভাই। অয়, অয়। ও বাইরে আর যাইতে দিও না, বাড়িত থাকো আর একলগে মিলিমিশি চলো। দেখো রে ভাইয়াইন, বুঝছো, যত ভাইয়াইন বিদেশ থাকো, হুরু ভাই বিদেশ, বড় ভাই বাড়িত থাকিয়া, ইলা আর কুনু ভাইয়াইন্তে করিও না, বুঝছো? আমার লাখান। ও দেখো মিলিয়া চলা সুন্দর, আমার লাখান। সুন্দর জিনিস, আমার লাখান। বুঝছো? আমার লাখান লুভ আর কুনু ভাইয়ে করিও না রে। আমার ভাইয়ে যেতা হুরুবালা করছলাম, সারা মনে রইছে, কিন্তু আমি তুরা টেকার লাগি ফাউল দিছলাম। আর আমার জীবনে আমার ভাইরে ফালাইতাম না আমি। যা কিছু আছে আমি কাগজ আমার ভাইর নামে দিমু, আমি বাটিয়া নিমু আমরা, বুঝছো নি? যাও, আল্লাহ, আও, ভাই, ঘরো আও। আও। আপনাইন্তরে কষ্ট করাইলাম। আও, আও, গিয়া রে বা। আও। ওই দেখো, ভাই সাহেব, ওই দেখো, আমি নিমু। আমি নিমু। আইজ সামান্য এক ভুলে ভাই জিন্দেগি হারাই দিতাম। জি না, জি না, আপা। আর কুনু ভাইয়াইন্তে কইন না জানি।